సాయిరామ్. ఆంజనేయుని ఆనతి. శ్రీ ఆంజనేయ స్వామి వారి దివ్య సందేశం. ఫిబ్రవరి 25, 2016. ప్రశ్న: కొందరు త్వరితగతిన ఆధ్యాత్మిక ఉన్నతిని సాధిస్తారు, అది ఎలా స్వామి? సమాధానము: బాగా ఆధ్యాత్మిక పురోగతి, పరిణతి చెందిన సాధకులకు అది సాధ్యమే. వారు ఆత్మానుభవం పొందిన గురువు యొక్క మాటలు విన్నంతనే వారు అనుభవానికి తెచ్చుకుంటారు. జ్ఞానమును పొందిన గురువు యొక్క మాటల ప్రభావం అటువంటిది. నీవు ఆధ్యాత్మికంగా ఉన్నత స్థితిలో ఉంటే గురువు నిన్ను త్వరగా అంతర్ముఖపరచి సత్యమును అనగా శాశ్వత శాంతి నీ స్వరూపమే, నీవు ఆత్మవే అను విషయమును నీకు ఎరుకపరచును. వారి మాటల ప్రభావం అట్టిది. నీవు పరిశుద్ధ మనస్కుడవైతేనే గురువుగారి మాటే నిన్ను ఉన్నత స్థితికి తీసుకువెళ్తుంది. సాయిరామ్.